টানবি কমাবি সুন্দর একটা তার হলে তো ওই বারাত করে এই যদি বারাত করি ওই দিদি একটা সময় লাগাই করেছি এরকম বুড়ো 11 দিয়ে আমার এরকম মানে ये कुछ कुछ तो ना शॉप फाइनल का काम है ये कुछ में तो और मौका है এই যে আলুর ঘরে পাবনা ঈশ্বরদীতে আমরা এই কাজটা করেছি পাবনা ঈশ্বরদী আমরা তিন জন কিটা तीन रूम साइड पे है एक रूम